ఆర్గానిక్ షాప్లో దొరుకుతాయండి ఇవి. రాగి సేమియాలు, రాగి ఫ్లోర్తో చేసే సేమియాలు అనమాట. రాగి సేమియాలు ఒక 100 గ్రామ్స్, బెల్లం, జీడిపప్పు, ఎండుద్రాక్ష, కొంచెం నెయ్యి, వాటర్, అంతేనండి. ఇంతకంటే ఎక్కువ ఇంగ్రీడియంట్స్ ఏం లేవు. కుంపటి మీద మూకుడు పెట్టేసుకున్నాను. దీంట్లో ఫస్ట్ జీడిపప్పులు అవి వేయించేస్తాను. ఫస్ట్ జీడిపప్పు, ఎండుద్రాక్ష వేయించేసుకుని ఆ మూకుట్లోనే సేమియా వేసేస్తాను. జీడిపప్పులు వేగిపోయి తీసేస్తున్నాను. వేగిపోయింది లేనిది కనిపించదు, ఎందుకంటే రాగి కలర్లో ఉంటాయి కదా. దానివల్ల మనం 2 మినిట్స్ ఫ్రై చేసుకుని వాటర్ వేసేసుకోవాలి. ఫ్రై అయిపోయింది, వాటర్ వేసేస్తున్నాను. ½ లీటర్ వాటర్ వేసాను. ఇంకా బెల్లం వేసేస్తున్నాను. దాంట్లోనే యాలకుల పొడి, దించేస్తున్నాను. కొంచెం చల్లారిపోయిన తర్వాత ఒక ½ లీటర్ వరకు పాలు వేసుకోవచ్చు. చక్కెర మీకు తీపి సరిపోకపోతే ఇంకొంచెం చక్కెర కానీ బెల్లం కానీ యాడ్ చేసుకోవచ్చు. దీంట్లో జీడిపప్పు, ఎండుద్రాక్ష ఇందాక వేయించి పెట్టుకున్నాం కదా, అవి వేసేస్తున్నాం. మన పాయసం రెడీ అయిపోయింది.
పెట్టాను ఇది బాగున్నది.